বউত জনে হদে বিলাইর কেঁচে মাইনষে তা ফানি বেরাম অয়। ইয়ান অইলদে ভুল সিদ্ধান্ত, ইয়ান তোঁয়ার ফুরানা রোগ, বিলাইরে বাজাই দিয়ো দে। বুইজ্জো? ইয়ান অইলদে তোঁয়ার ফুরানা রোগ, বিলাইর কান্দত তুলি দিয়ো দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে এক মাইয়াফোয়া কিছু ফেন্নি লাইন দে, ছিন্নি এরি ধরো না, এই জমানাত। মা আয়েশার কাছে আইন্যে, ও মা আয়েশা, উম্মুল মুমিনিন, আঁর নবীয়ে হদ্দে ইবা হাদিসের ভান্ডার। তোঁয়ারার মা আয়েশারে আলগা মনে ন গরিবো, ইবা আরবের গ্র্যান্ড মুফতি। আল্লায় এ দুয়া গিয়ান লক্ষ লক্ষ হাদিস ইবার কলবত সনদ সহ মুখস্থ আছে। হদ্দে তোঁয়ারা তো জটিল এবং কঠিন হনো ফতোয়াত বাজি গেলে তোঁয়ারা তোঁয়ারার মা আয়েশাত্তুন ফতোয়া লই যাইত ফারিবা। এ দুয়া গিয়ানের ভান্ডার আছিল বিলে হন। ইয়াতে ফিন্নি ফিন্নি মলই অকল দুয়ার লেজ কল্লা নাই। এইল্লা মলই অলে মস্কারি গরেদ্দে। ইমাম বাইহাকি রাদিয়াল্লাহু হদ্দে, ইবাত্তে বলে 12.5 লক্ষ হাদিস মুখস্থ আছিল। 12.5 লক্ষ। ইতার মলই যিবা ফতোয়া দে কিতাবত নাই হর, ইতার চৈদ্দ গুষ্টি 12.5 লাখ হাদিস চোগে দেইক্যে না? ফরন তো দূরর কথা, চোগে দেইক্যে না? কিতাবত নাই। এই সে গালের ফালা দি কই ফেলাই দে। কিতাবত নাই। কে তোরে ইয়ান কইতে কই দে না? কবি না, আইজ দূরে ন যাই। ইয়ান কবি দে না। এই যে কন নি? কিতাবত নাই কন, তুই কবে দলিল অইছ? এই যে কন নি? ইমাম বুখারী রাদিয়াল্লাহু, ইবা তো 6 লক্ষ হাদিস সংগ্রহ আছে। ইবা হদ্দে হাদিস এগুনর বারো আরো লক্ষ লক্ষ হাদিস আছে। এগুনর উদ্দিও আমল গরিবে। শুধু আঁর এগুন ধরি বই ন থাইক্কো। 6 লক্ষ বাদে আরো হাদিস আছে। তোঁয়ারা এগুনর উদ্দিও কি গরিবে? ইয়া ডাইরেক্ট কদে কিতাবত নাই। খোদা আল্লাহ আনো তো ফুতের ফুতাই। কিতাব চোর অয়, চিটিং তো। ইল্লা সারা হইয়েরে বউরে মসজিদত কাম গরি দি যার ফুতে। হত্তা যার গো। আচ্ছা, ইক্কা খিয়াল গরো, আঁই কি কইতে পারছিলাম? মা আয়েশা জানা করতো গুণ। উনরে এখন ইতারার মাদ্রাসাত ফোয়া দিতে পর্যন্ত ডর লাগে। আঁরারে এনে হদ্দে, মাজারত ন যাইবা, ওরসত ন যাইবা, মিলাদুন নবীত ন যাইবা, জুলুসত ন যাইবা, গালের ফালা অত্ত অত্ত। যেন উত্তর বিলন মইষ মাথার ফান। বুইজ্জো? খবরদার, মা মরিলে চাইরদিনা ন গরিবা, চালিশা ন গরিবা, ওরসত ন যাইবা, মিলাদুন নবীত ন যাইবা, মাজারত মইন ন লই যাইবা, জুলুসত ন যাইবা, ইয়ান ন গরিবা। অবা, খবরদার, হনোদিন উছিলা ন মাগিবা, মাজারত যাই উছিলা ন মাগিবা, ইক্কা ইক্কা উছিলা ন মাগিবা, উইতার কাছে উছিলা ন মাগিবা, যা চাইবা, ডাইরেক্ট আল্লার কাছে চাইবা। আঁইও কইদ্দে কথা তো সুন্দর অইয়ে। যা চাইবো। হতন বাদে হদ্দে, ও বা, সলমানে আঁর কাছে 5000 কোটি টিঁয়া, আঁর কাছে দোয়া চাইয়ে বিদেশত্তুন। কে খোদা এডে নাই? তুই এখন কইলি তুই উছিলা ন মাগিস। ইতারে কই দিবি যে না, টিঁয়া এডে ন ফাটাই যা, খোদা এডে আছে। টিঁয়া উন ফাঁক গরি এডে গলাইলে এরে কাম কি গরদ্দে তুই? বুইজ্জো? কত চিটিং তুই চিন্তা গর। অই, আঁরারে হদ্দে উছিলা ন মাগিদ্দো। ইয়েতে মাগিয়েরে আগে কাম গরি দিয়ে। মাজারত ন যাইবা, ওরসত ন যাইবা। খাইতে শুয়োরর গোস্ত বুঝি না, খাই ফেলার আঁর ফুতাই না। হ্যাঁ? আর শুয়োরর গোস্ত বুঝি না, খাই ফেলার, মাজারত মইন ন লই যাইস, গরু ন লই যাইস, কই কই ফতোয়া দি ফেলালি দে। ওই যে মাজার ভাঙি ফেলাইয়স, 370 উদ্দি, মুর্শিদপুর দরবারত্তুন মইষ লই আলি, গরুগো লই আলি, ডেকচি লই আলি, ও মতন ফেট ডুলাই ডুলাই যে টইন্নুন লই আলি, আনিয়েরে মইষ গরুগুন বেচিয়েরে খাইয়েরে যে বউরে ফোয়া সাপ্লাই দিলি, ইবা শুদ্ধ ন অশুদ্ধ? এ ফুতাইনে ন মাতের, কাইন বুঝির। নন বেদাত কইলি, তুই আনন কইলে জায়েজ মনে গইল্লি। মুর্শিদপুর দরবারত্তুন মইষ চুরি গরি আইন্যে দে, গরু চুরি গরি, ডেকচি আইন্যে দে, এ মোবাইলত ন দেখস? হেই, বড় গরি ক। ফ্যান উদ্দো। তো ফ্যান ইবা ইতে বেচিয়েরে ন খায়? গরু চুরি গরি লই আইস্যে দে, ডেকচি চুরি গরি লই আইস্যে দে, মতন ফেট ডুলাই ডুলাই টইন্নুন যে লই আইয়ের। এগুন বেচিয়েরে বিক্রি গরি ন খায়? খাইয়েরে ফোয়া সাপ্লাই দি দিবে, শুদ্ধ ন অশুদ্ধ? এ কি গাইল দিয়ে দে না দেখাই দিয়ে দে? আঁর লই চুরাচুরি গরদ্দে। অয়, লিল্লাহি তকবির, যে ব্যক্তি লিল্লাহি তকবির কইবো, নারায়ে রিসালত কইতো ন, ইবা বেঈমান, মুনাফেক। কারণ তৌহিদ মানইন্যার নাম ইমানদার ন, যে ব্যক্তি রেসালতরে অস্বীকার গরিগিয়ে, ইবা কাফের। তৌহিদ মাইন্যে রেসালত অস্বীকার গইর্গে, ইবা কি? কাফের। কাফের। বেশ ডাইরেক্ট ফতোয়া। ومن الناس من يقول آمنا بالله وباليوم وما هم بمؤمنين। আল্লাহ হদ্দে আখেরত বিশ্বাস গইর্গো, কিয়ামত বিশ্বাস গইর্গো। আল্লাহর কিতাব অল নাজিল অইয়ে দে গুনো বিশ্বাস গইর্গো। তও হদ্দে وما هم بمؤمنين, তুই আইজো মুমিন ন। হদ্দে হদা ভুল কুন্দি গইল্লাম, হদ্দে নুরুন নবী বাদ ফইর্গে। এন্ডে রসুলে পাক কি ফইর্গে? বাদ ফরনর কারণে وما هم بمؤمنين। ইবা মুমিন হইয়ে দে না মুমিন ন হইয়ে দে? খোদার লানত। আল্লায় বুঝিবার তৌফিক দোক। আমিন। এক্কান বড় গরি হঅ। আমিন। খবরদার। আচ্ছা, আঁই মা আয়েশা সিদ্দিকার এক্কান লাখ ফেন্নি না সিন্নি হতা হইতে পারি। ও মা, উনরে এক্কানা ফাতিয়া দঅ। মা আয়েশা সিদ্দিকারে হদ্দে, এগুন এক্কানা কি দঅ? ফাতিয়া দঅ। মা আয়েশা হদ্দে, আঁর মসল্লার সামদি লাকি যা। মসল্লার সামদি। মা আয়েশা সিদ্দিকা লাকি গিয়ে, হদ্দে নামাজর ফরে ফাতিয়া দিয়ুম দেরি। নামাজর নিয়ত বাঁধি ফেলাইয়ে। তো রসুল পাকর ঘর মোবারকত উগ্গো কি আছে হইলাম? বিলাই, বিলাই। বিলাই হদ্দে, মা আয়েশা সিদ্দিকা তো নামাজর নিয়ত বাঁধি ফেলাইয়ে। নামাজ শেষ অইতে তো দেরি অইবো, ফাতিয়া আঁই দি ফেলাই না। সুবহানাল্লাহ। কারণ উগ্গো তো নামাজ দেরি অইতে কারণ সময় লাগবে। তো বিলাই কি আস্তে গরি বইয়েরে, গুরা গুরা গরি এনে গোডা আঁসুলি ন ফেলার, এনে এক করত্তুন। এই যখন নি? এক করত্তুন। এক করত্তুন আস্তে আস্তে জিব্বা দি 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 হার। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নামাজ ফরার। ও মাইয়াফুয়া ইবা দিয়েরে গিয়ে গই। নামাজ শেষ অইতে অইতে মাইয়াফুয়া ইবা আইস্যে হন নি? মা আয়েশা সিদ্দিকা সালাম ফিরাইবো দে এই টাইমত। আইজো বিলাই কি রে? হার। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দোয়া হাইর কিছু ফরি আত তুলি দোয়া গরি দিল। বিলাই যিন্দিত্তুন হাইয়ে, মা আয়েশা সিদ্দিকা ইয়ত্তুন হা শুরু গইল্লো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। উইবে কিরগে? মাইয়াফুয়া ইবে। ও মা, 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 ইন্দিত্তুন বিলাইয়ে হাইয়ে দে ন না? ইন্দি কিল্লা হাইতে লাগে, ইন্দিত্তুন বিলাইয়ে হাইয়ে। আঁই নিজর চোগে দেইক্যি, অনেও দেইক্যন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মুচকি হাসি দি হদ্দে, হদ্দে দোষ ন। আঁই নিজর চোগে দেইক্যি দে, আঁর রসুলরে, আঁই তো তাঁর স্ত্রী। হদ্দে বিলাই যিন্দিত্তুন হানা হাইতো, হানা বইলে আল্লার নবী ইন্দিত্তুন হাইতে আঁই নিজর চোগে দেইক্যি। সুবহানাল্লাহ। বড় গরি হঅ। সুবহানাল্লাহ। তইলে বিলাই হাইলে ইয়ত্তুন হাইত ফারিবে। কিন্তু কুত্তায় যদি ন হায়, এনে ডেকচিয়ান ওড্ডিয়েরে ফেলাই দিয়ে দে ঠোঁড্ডি। ভাত তো ফেলাইবে, ফেলাইবে, ডেকচি ইবে সাতবার। অইছে? ছবার ফানি দিতে অইলে একবার মাডি দি দিতো হইয়ে। বেশি নাফাক। ইয়ে বুঝাইত ফারগি নে? তইলে বিড়াল কি ন? নাফাক নয়। এক্কান বড় গরি হঅ না। নাফাক নয়। নাফাক নয়। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, পবিত্রতা শিখতা মনে হইলে তোঁয়ারা বিলাইত্তুন শিখো। বিলাইর ফাইখানা সহজে মাইনষরে ন দেহায়। ফাইখানা গইল্লে মত্তর দূরে দারে যাই মত্তর আবার জাফাই দিয়ে আইয়ে। ঠিক। অয়নে? আঁর দয়াল নবীর ঢাগত আই বিলাই বলে এইল্লা এইল্লা গরের। ঢাগত দি। আঁর নবী হদ্দে, তুই এডে ঘুমর দে না? আঁর রসুল পাকে নুরানি আত মোবারক্কান বিলাইর ফিডর উদ্দি বুলাই দিল। ন মাতর কা? এ ফিডর উদ্দি কি বুলাই দে? বিলাইরে আসমানত্তুন ফেলাইলো, চাইর ঠ্যাং বইবো দে, ফিড বাইজ্জো ন। কিয়া? হদ্দে আঁর নবীর আতর মর্যাদা ইয়ান বিলাই কিয়ামত ফইজ্জন্ত রাখিবো। যেত্তুন উড়া মারিবা মারো, বিলাই তো বুয়াই দিবো দে কি? কিন্তু ফিড ইয়ান? হদ্দে আঁর রসুলর আত মোবারক ইন কোনোদিন বেইজ্জত গইত্তাম ন। উনি ইয়া চাইর ঠেঙ্গে জানোয়ারর হতা হইদ্দে, দুই ঠেঙ্গে গুনে ন চিনে দে বুঝাইদ্দে। বুঝছো? দুই ঠেঙ্গে উন ন চিনে দে বুঝাইদ্দে। আঁরা জুলুসত যাইদ্দে বউত জনে ডালা মারেদ্দে, ফানি মারেদ্দে, গাড়িত্তুন লামাই লামাই মানুষরে মারেদ্দে, দুই ঠেঙ্গে জানোয়ার মারেদ্দে। জুলুসত কিল্লাই গেই? নবীরে সালাম দিবি নে হঅ, নারায়ে রিসালত ইয়া রাসূলুল্লাহ হবি নে হঅ। হত বড় দুশমনে রসুল থাই গেই গই তুই চিন্তা গরো। মাজার ভাঙার ফতোয়া হত্তুন আইস্যে, হইত ফারে না? আঁর নবী দোয়া গরেদ্দে। মসজিদে নববী শরীফত। এক সাহাবী হদ্দে, ইয়া রাসূলুল্লাহ, শাম হইলেন, ইয়ামান হইলেন, ইক্কা হইলেন, এক্কানা নজদল্লাই দোয়া গরো না। কিয়ল্লাই? আঁর নবী তিনবার হইয়ে তো নজদল্লাই দোয়া ন গরা। আঁর নবী আত বড়ি ফেলে মুখত। সাহাবী ইবা প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ, অনে নজদল্লাই দোয়া ন গইল্লেন দে? হদ্দে আঁই নবী দেখিদ্দে নজদত্তুন উগ্গুয়া শিং ফুডের, এজিদের শিং। যিবা আঁর এক্কান সাজানো বাগানরে ধ্বংস গরি দিবো। কিন্তু দাড়ি টুপি বেগ্গুন থাইবো। দাড়ি টুপি বেগ্গুন। ফাগড়ি দেইলে লু ফাতার গই যাইবো। একদিন ভুলে ফাগড়ি ন আনিলে ফুন্দর লুঙ্গি দি অইলে বাঁধি ফেলাইবো। বুঝছো? ইতারার মিসওয়াক গরা দে তুঁই আগরে দিবে, আঁরা তো মিসওয়াক সুন্নি অলা, এনে সামান্য সামান্য গরি দি, ইতারার মিসওয়াক অ ভাই, মুইত্তো বইস্যে দে, গালত ইবা মারার নিচে ইবা ধরাত। এক ফোঁটা বাত নাই, এ তো হাম চলের দে, তো জাহান্নামত যাইবি গই ঠান্ডা মেজাজে। এ দুয়া হাম গরি এরো। এইসো, উনে এত অর বেয়াদব। উনে এত অর বেয়াদব আল্লার দুনিয়াত। এ দুয়া জিনিস, মুতর ফরে বেলা এক্কানি জবিন লাগে দে দুঁরি বেল্লাই। বুইজ্জো? হত না নইত্যা মানুষ সারা হত মাইয়াফোয়া যার গিয়া যা তো জিনিস ইবা দেখা দে না। মানে আঁই মুত্তি তোরা চা। হইলে লানইত্যা মানুষ চিন্তা গর, তোত্তে এইল্লা ভাইরাস তাইলে ঘরত আনা মুতিয়েরে গোডা বিল্ডিং দুঁরিবি। তোরা হনে কইয়া ইয়েন গোডা দুনিয়া দুঁইত্তো। এবেলা মসজিদত গেলে আবার নিয়ত উগ্গা বাঁধি ঠেং দুনিয়ান দেন ডেলি 2 ইঞ্চি মেলার ফান। আরে জাগার দাম বাড়ি গেইয়ে, মসজিদ অইলদে ছোড, তোরা দুই 10 20 জন মানুষ গেলে যে গোডা মসজিদ খাই ফেলাস। ডেলি 2 ইঞ্চি মেলার ফান, নাতি অকলে ঘরত, আঁর দাদা ঠিক আছিল, এডে রাইখা গেল গই। ইতে লুডিয়েরে সার দে হনো ভিতরে হনো ঝামেলা অইয়ে নি? ভিতরে গিয়ে হনো ঝামেলা অইল নি? ইবার আঁরার দেশে দেখছের গে বেরাম কব আল্লাহ। এডে কি কয় কইতে পাইতাম ন। হ্যাঁ? একশের গিয়া নাতিয়ে কদ্দে দাদা ঘরত তো সিমেন্ট আছিল, এডে কুড়াইকা গেল গই। এ তোর মইসত দুদিতে মেলিকা গেল, আর কোনো ওদের জাগা না পার। ইতে লুড়িয়েরে সাদে জিনিস ঠিক আছে। নি তুই মেলিকা গেলি। আর যদি খামোখা ফুলি যাই গই, জামালখানত বালা বালা ডাক্তার আছে, খা, এন্টিবায়োটিক খাইয়েরে সিমে ফেলাস না। উদুদি মইসত কিলে জামিলাত বাজাই দিয়স। তলাদি গই আন্তির বাইচ্চা যাইত কি পারিব? ডেলি মেলের দে। খোদার লানত আর হুতাইনের উদ্দি। ও বেগ্গুন জাহান্নামি, ইসলামের বেশ ধরগে দে। ঠিক। আর রসুল হদ্দে আঁই নবীর বনি ইসরাইলর জবানাত ফেরকা আছিল দে 72 গো, ন মাতর কা গুনে? 72 গো। বনি ইসরাইলর জবানাত ফেরকা আছিল দে 72 গো। কিন্তু আঁই রসুলর উম্মতর জবানাত ফেরকা অইবো দে 73 গো। হউয়া। 73 গো। বেগ্গুন ধর্ম বিয়ারি। এসে হ। 73 গো বেগ্গুন কি? ধর্ম বিয়ারি। আঁর নবী হদ্দে মা আনা আলাইহি ওয়া আসহাবিহি। কিন্তু দল তাইবো দে হবো। উগ্গুয়া অইবো দে আঁই নবী, সাহাবায়ে কেরাম, আঁর আওলাদে রসুল, সালেহিন, অলি আল্লাহ, যে দলত তাইবো, ইবারে হদ্দে জান্নাতি। ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। তার 72 গো, আঁর নবী হদ্দে কুল্লুহুম ফিন্নার, বেগ্গুন জাহান্নামি। কিন্তু বেগ্গুন ধর্ম বিয়ারি। বেগ্গুন ধর্ম বিয়ারি, কিন্তু কি? জাহান্নামি কও না, বেগ্গুন কি? জাহান্নামি। বিরক্তি লাগে না? খুশি লাগে না? মাজারত কিনি চুমা দিলে শিরিক বিলে কর। হিন্দু ফারা যাই শুকরিয়া গরর। আল্লাহ। আল্লাহ। দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। নাউজুবিল্লাহ। হ্যাঁ, আজীবন আঁরারে মাজার পূজা ডাকিল। তারা যে এত্তর মন্দির পূজা তা এগিয়ে গই। যা মুতিয়া গই। যা, হতন বইতে কিন্তু লোড লইন না পারতো। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন কও। উন আসাইদ্দে ন, লসের ভিতর আসল। লসের ভিতর আসল। আসল, এনে ওয়াজ হুনতো ন। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। মসজিদে নববী শরীফত আঁর রসুল ওয়াজ গরর, হক এক্কানা মনোযোগ লইতো চার। দীর্ঘক্ষণ গরর তো, সাহাবায়ে কেরাম হক মনোযোগ লইতো চার। আঁর রসুলর হাদিস, ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর নবী এক্কানা কৌতুক, এক্কানা রসালো গরি হতা কোয়া শুরু গরিবে, "ওই বিলাইর বাপ।" এই যে, আঁর নবী ডাক মাইল্লে দে, "ওই বিলাইর বাপ।" মানে আবু হুরায়রা। ওই মেডিত গরাইন্নে আবু তোরাব। ইবা হযরত আলীরে কদ্দে, এ বুড়া মানুষ টানুষ বেহেশতত যাইতো ন। আঁর নবীয়ে কদ্দে, বুড়া অলে এদে হাঁদা শুরু গইল্লো। ও গো, ইয়া রাসূলুল্লাহ, এত নামাজ দোয়া ফরি আঁরা কেনে বেহেশতত ন যাইয়ুম? অনে ইয়ান কি কইতে লাইগ্গন? আঁর নবীয়ে কদ্দে, একেদ্দে বেগ্গুন মুসল্লি অলর মন স্থির অইয়ে, ও বুক জুড়াইলে অত দোজখত যাইয়ুম ফাল্লা। ও বুড়া যেডে বেহেশতত যাইতো ন মিলে কঅ। ইয়া রাসূলুল্লাহ, আবো আঁরা বুড়া অল কিল্লাই বেহেশতত যাইতাম ন, অনে কইতে দাড়ি সাদা অইলে বেহেশতি। আঁর নবীয়ে কদ্দে, আঁর উম্মত বুড়া অই কিল্লাই বেহেশতত যাইবো, উনরে জোয়ান বানাই বানাই, 12 বছরকে 16 বছরকে জোয়ান বানাই বানাই উনরে বেহেশতত লই যাইয়ুম দে। বড় গরি কঅ। সাহাবা উগ্গা থিয়াই গিয়ে গই। আল্লাহর রসুলও কি কৌতুক করে? চাইয়ো। আল্লাহর রসুলও কি এইল্লা লসালো কথা কয়? আঁর নবীরে কলা। আঁর নবী কদ্দে উত্তর দঅ, ইল্লা হক্কান। যদিও বা লস গরি কই, কিন্তু হক কথা ইন তোঁয়ারারে বুঝাই দি ফেলাই। এক্কানা রসালো গরি কইলো। আই, ইয়ান বউত জনে কয়, কদ্দে জাহাঙ্গীর হুজুর আঁশায় বেশি, তুই এক্কিনা দিবো কান গুছো না। ওরে ঈদে ফরে ফর্যন্ত। এই হুনো। ফেকাস, এই ঈদে ফরে এডে কদু আঁশানির জাগা আছে তো শরীরত। ঈদে ফরে ফর্যন্ত আত দিলে তো আঁশানি নয় ঈদে। কইল্লা দার গই লই সইতি, লাগরি লই। এইল্লা মানুষ রহমত ন ফায়। আঁর নবী কাফের আইলো, কাফের আইলো, আঁর নবী ইবারে হাসি মুখে কথা কইতো। কাফের, ইবা কাফের। আঁর নবীরে কষ্ট দিয়ে, ইবার লই হাসি মারিয়েরে কি কইতো? কথা কইতো। হাসনি রহমত, কিন্তু বেশি ন হাসিবে দেরি। একবারে তুই ওই মেঘ ধইর্গে ফান এইল্লা ন মাতি তাইলে মাইনষর তেন তো বিরক্তি লাগে। অইছে হন নি? হাসি মাতি ইয়ান এক্কান রহমত। হার্টের ডাক্তার অলে কদ্দে, এক্কান হাসা মাতা ঠিক রাইক্কো, নইলে ধরি যাইবো গই। হন না, হন না। হার্টের ডাক্তার অলে কদ্দে, মন মাইন্ড ফ্রেশ লাইবে। চিন্তাত ফরি যাইবে, বুঝিবে দে ধরি যাইবো। স্ট্রোক অই যাইবো। তইলে ভাই অল, মুরব্বি অল, আজিয়ার আঁই মনে গরিদ্দে, আঁই জাহাঙ্গীর হুজুরে মনে গরিদ্দে, আজিয়ার মাহফিল ইয়ান আল্লাহর দরবারত কবুল অই গিয়ে গই। ইয়ান আঁর মদিনার রসুলে কবুল গরি গিয়ে, কিয়া এডে একজন আল্লাহর মকবুল ওলি, হযরতে হেতাল শাহ রহমতুল্লাহ আলাই, ইয়মনি। তাঁর উসিলায় আল্লাহ আঁরার মাহফিল্লান কবুল গরো। অলি আল্লাহর লই বিয়াদফি ন গরিগো। এ ফর্যন্ত আল্লাহর অলির লই বিয়াদফি গরি কেউ শান্তি ন ফায়। ফাইতো ন। গোস্তাখে রসুল। আল্লাহ কদ্দে, মান আদা লি ওয়ালিয়ান। যে ব্যক্তি আঁর বন্ধু অলি আল্লাহর লই আদাওতি শুরু গরিগিয়ে, ফাকাদ আযানতুহু বিল হারবে। তার লই আঁই আল্লাহ যুদ্ধ ঘোষণা গরিগি। অলি আল্লাহর লই বিয়াদফি গরি কেউ বাঁচিবার কোনো সুযোগ নাই। বড় গরি কঅ না। এগুন আমল গরিবে। আজিয়ার মাহফিল সাকসেস। আঁরার এক্কানা দোয়া গরিবেন। আল্লাহ যেন দুশমনরত্তুন যেন জানমাল হেফাজত গরে। আঁরা বাঁচি তাইলে অনরার ইমান বাঁচি তাইবো দে। নইলে দাড়ি টুপি বি ঠিক তাইবো, ইমান ভিতরত্তুন খাই ফেলাইবো। উন দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে পেশোয়ারত্তুন লেঙ্গুনত আইস্যে, হডে? রেঙ্গুনত। রেঙ্গুনত্তুন যেত্তে বাংলার জবিনত চট্টলাত আইস্যে, একজন ব্যক্তি সাব বাঁশখালী লই গিয়ে তার বাড়ি। তেঁডে যেত্তে মজলিস গরিগিয়ে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে ইবা ফরিগিয়ে, দেখে দে উগ্গা মানুষ আঁর রসুলর উদ্দি দরুদ শরীফ ন ফরের, হন না। দাদা হুজুর কদ্দে দাড়ি, টুপি, ফাগড়ি বিয়াক ঠিক আছে, ভিতরর ইমান তো খাই ফেলাইয়ে। ভিতর ইমান তো ধর্ম বিয়ারি অলে খাই ফেলাইয়ে। খাই ফেলাইয়ে। দাদা হুজুর চিন্তা গরিলো দে, এগুনর লাই জামিয়া লাইবো। এগুনর লাই জামিয়া লাইবো। লাইবো। এগুনর লাই খানকা লাইবো। এগুনর লাই দাওয়াতে খায়ের লাইবো। এগুনর লাই গাউসিয়া কমিটি লাইবো। এগুনর লাই জশনে জুলুস লাইবো। আঁরারে মরা কলবরে জিন্দা গরি দিয়ে দে শাহেনশাহ সিরকুট। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বিরক্তি লাগার না? উনুন্য, এবেলা আখেরি ফরিয়াদ। ফাঁচ অক্ত নামাজ। ওয়াজ হুনি হানের মন খুশি অইলে অইতো ন। আল্লায় ডিউটি উগ্গা দিয়ে তো। ফাঁচ অক্ত ফরজ ন না? হুজুর কিচ্ছু ন জানি, দূর আর কিছু ন জানো। আজান দিয়ে মসজিদত যঅ গই, إذا نودي للصلاة। নামাজর লাই যেত্তে মুয়াজ্জিন আজান দিয়ে, আঁর রসুলে হঅদে ইবা মুয়াজ্জিনর ডাক ন, ডাক কার? তা আল্লার ডাক হইয়েরে ভয় গরিয়েরে কিছু ন জানিলেও দুঁর মারো। হঅদে যেদ্দুর দুঁরি গেইয়্যো, হাঁড়ি গেইয়্যো মসজিদত যু, এদ্দুর কদম জীবনর গুনাহ মাফ অই গিয়ে গই। আরে নূর নবী হঅদে গুনাহ মাফ অইয়ে দে রাস্তা ইবা সাক্ষী। এনে উজুয়ান বানাই, মুখত ফানি দি, আতত ফানি দি, ফানি ফরের না? উন ন মাতের কা? আঁর নবী হঅদে তুই দেহর দে ফানি ফরের। মদিনার রসুলে হঅদে আঁই রওজা মুবারকত্তুন ফর্দান খুলি চাইদ্দে, أعرفهم من آثار الوجوه। আঁর উম্মত উজু বানার দে, ইতে দেদ্দে ফানি ফরের, আঁই নবী দেইদ্দে জীবনর গুনাহ ঝরি যার গই। আঁই নবী দেইদ্দে জীবনর গুনাহ কি অই যায়? হঠাৎ গরি নামাজি মানুষ যদি মরি যায়, সাডর মেডি দি ফেলাইলে কবর আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি উগ্গা জ্বালাইবার হনো সুযোগ আছে না? আঁর নবী হঅদে বাত্তির হনো দরকার নাই। যে উম্মত্তো ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়ে, এই উজু বানাইন্যা চেহারা ইয়ান, উজু বানাইন্যা হাত ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। আর হনো বাত্তির দরকার নাই। জিন্দাবাদ। তইলে নামাজ, যাইয়েরে আল্লাহু আকবর। المسجد بيت الله, ঘর কার? ফিছর গুনে ন মাতের? المسجد بيت الله, ঘর কার? এনে যাই মাত্তর নিয়ত, অনো কিচ্ছু ন জানে, এনে বাজি গেইয়ে দে যাইয়েরে। মসজিদত ফেরেস্তা আছে না? উন ন মাতের কা? ফেরেস্তা হঅদে খোদা, ও বারি তালা, 50 বছর বাতাসে পর্যন্ত ইক্কা ন আনে দে ইতারে। ইতে হত্তুন আইল দে? আল্লাহ হঅদে উস্কুত, ন মাতি থাক। গলই দই, এত বছর বাদে বুঝিতে কি দই। সিজদা ও লাগাই জবিনত লুডাই ফরে নিছা। সারেন্ডার অই গেল গই, আল্লাহ জবিনান তার পক্ষে সাক্ষী গরি দিয়ো। আর কেন গইত্তো? আল্লাহ আর কেন গইত্তো? যাইয়েরে জবিনত লুডাই ফইল্লে মাথা ওয়া বাজাই দিলে গুনাহ মাফ। গুনাহ মাফ। বনি ইসরাইলর জবানত অনরা হুজুর অলত্তুন হুইন্যন। উগ্গা মানুষ 99 জন মানুষ মারি ফেলাইয়ে। বনি ইসরাইলর জবানত হজন? 99 জন। 99 জন। তে ইবা হঅদে এত জন, এত মার বুক খালি গরি ফেলাইলাম আঁই। আঁত্তু তো একদিন মরা ফরিবো। খোদায় ধইল্লে হন জোয়াব দিয়ুম? ভালা অই যাইয়ুম। এইসব। إنما الأعمال بالنيات। নিয়ত হঅদে বউত ফাফ গরি, এহন কি অই যাইয়ুম গই? এডে আঁর গুনার ভার হন বউ ফোয়া কেউ লইতো ন। মারে যদি হয়, "অ মা, তোরে ডাকাতি গরি, চুরি গরি খাবাই, তুই আঁর গুনার ভাগগুন লবি নে?" মায়ে হঅদে, "ঝাঁডান তোয়াই ল। তোরে ফেডত 10 মাস 10 দিন রাইক্কি দে, আঁর ফেডর আঁতুড়ি দলা গরিবো লাথি মাইত্তে মাইত্তে। তুই না গুনার ভাগ লইতে আইস্যস দে?" বাফে হইবো দে, "অ বাফ, তুই লইবা না?" হঅদে, "ফুত কুরুইল্লা নিক্কান। তোরে এক্কেবারে দুই টুকরা গরি ফাড়ি দি।" বাইক্কা হতা হঅদে না, জ্বালা লইতে লইতে তোরে মানুষ গইত্তে আঁর ফিডর চামড়া জ্বালাই ফেলাই। বউঅর হাছে ফুছার ল, "বিবি, তুঁই আঁর গুনার ভাগ লইবা না?" ডাইরেক্ট হঅদে, বউয়ে হঅদে, "ডাইরেক্ট ইক্কা চুলত গলো গই, তোরে এক্কেবারে রাঁধি ফেলাই। ফালতু হতা লই আইস্যস না তুই? তুই বাআরে যাইয়েরে আঁরে এনে ঘরত হামত বাজাই দিয়স, ফোয়া ফাঁচ্চুয়া লই আঁই এডে যুদ্ধত আছি।" দেখের দে হনো কেউ এইসে ন মাতের দে। ইতে হঅদে তইলে আর হাম নাই, ভালা অই যাইয়ুম গই। উগ্গা যাইয়েরে বুড়া মানুষ উগ্গা ফাইয়্যে। হেই! এই আঁর নবীয়ে হঅদে জ্ঞানী মানুষর লই সুসম্পর্ক গরো। হঅদে জ্ঞানীর লই দোজখত যাইয়ো, অজ্ঞানীর লই বেহেস্তত ন যাইয়ো। আকল ছাড়া মানুষ আরো তুঁয়ারে ফেঁচত ফেলাই দিবো। আচ্ছা, হন নি? আকল ছাড়া মানুষ আরো উল্টো কি? ফেঁচত ফেলাইবো। ন মাইত্তো ভাই। এ ফুতাইন এলে কি হইতো, ইয়া খাই ফেলাই। ওই। ও 99 জন মানুষ, ইতে ভালা অই যাইবো, খিয়াল গরি দে। ওই, যার, ভালা অই যাইবো, যার। ফাইয়্যে দে উগ্গা আকল ছাড়া মানুষ। ইস্কুলর ডেইলা দরজা ন উরে। ও বা মুরব্বি, হদে কি হইতে লাইগ্গো দে? হদে অনে বুড়া মানুষ, অনত্তুন এক্কা বুদ্ধি লই। হদে কি? হদে আল্লায় আঁরে মাফ গরিবো না? হদে ন গইত্তো কা? হদে কিন্তু এক্কান ভিতরর হতা হইলে অনে হনো গোস্সা অইবা নি? হদে কি? হদে 99 জন মানুষরে তস্সাই তস্সাই মারগি। হদে অবুক, এত জাহান্নামি কেন আঁর ডাকত আইলি? অবুক তুই জাহান্নামি, দূর তুই আঁর ডাকত তুই। ইতে হদে লাইন তো আর নাই। ইবা বুড়া সাধু অই গিয়ে, ইগুর 70 অব্দি বয়স অইয়ে। ইবা তো জাহান্নামেত্তুন সার্টিফিকেট দি ফেলাইয়ে। উইতে তো গোস্সা উডি গিয়ে, তলোয়ার বার গরি হদে সব ফুরাই ফেলাই। তোরে লই সেঞ্চুরি গরি ফেলাই। ও ভাই, এই বুড়ারে ইতে মারি দিয়ে, ও ভাই। আর মাথা আরো ঠিক নাই। ইয়াল্লাই মাইনষরে হতা কইতে বড়ি হিসাব গরি হতা কইয়ো, দম গরি হতা কইবে, এদ্দুর ফট গরি দি ফেলাইবো দে। জ্ঞান ঘুরাইয়েরে হতা কওন ইয়ান অইলদে জ্ঞানী অলর আলামত। তৎক্ষণাৎ উত্তর ন দিবা, ভাবি চিন্তি উত্তর দিবা দে, মানুষ ইবা হন সেন্সত আছে। এই যে হন নি? অনি। মনে অদ্দে অলি আল্লার সোহবতর নাম ইয়ান এডে বাইজ্জে দেই, আল্লাহ এগুনরে আরো সুন্দর ভবিষ্যৎ আরো উজ্জ্বল গরক। মডেল হিসাবে এই কমিটি যেন আরো সুন্দর প্রজন্মর মডেল হিসাবে মদিনার রসুলর নজর গরে দে, এই লোক কমিটি এডে থাকে মতো তৌফিক দান গরক। বাতেল ফেরকার সবলত্তুন আঁরারে, আঁরার ফোয়াছারে, বংশধররে অলে, রসুলর দুশমন, অলি আল্লার দুশমন, গোস্তাখে রসুল, এগুনত্তুন আঁরারে হেফাজত গরক। এডে দাড়ি টুপি বেকার অই যাইবো গই যদি ইমান আরাইয়ো। রসুলর লই বেয়াদবি গইল্লে বেগ্গুন মার্ডার। এইসে কম নি? বেগ্গুন কি? মার্ডার। এক কাফের উগ্গা আঁর নবীর কাছে আইস্যে। কাফের। ইয়া রাসূলুল্লাহ, আঁই অনরে মহব্বত গরি, আইজো কিন্তু কলমা ন ফরি, কিন্তু আঁই কলমা ফইত্তাম চাইর অনর আতত। তে আঁর নবী হদে ফরি ফেলো, মান ক্বালা লা ইলাহা ইল্লাল্লাহ ফাদাখালাল জান্নাহ। কলমা ফইল্লে জান্নাতত যাইত ফারিবা, কলমা ইবা ফরি ফেলো না। আঁর রসুলরে হদে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা লেখাফড়াওয়ালা মানুষ, জ্ঞানী গুণী মানুষ, এনে হঠাৎ কিল্লা গইত্তাম? আঁরে এক্কান আশ্চর্য, আঁর মন খুশি অই যাইবো দে এইল্লা এক্কান মোজেজা দেহো না। আঁই কলমা ফরিত ফারি দে অনর উদ্দি 16 আনা বিশ্বাস ইয়ান আঁরে ধরো দে, আঁরে এক্কান মোজেজা দেহো না। নুরুন নবী হদে গোডা কুল কায়নাত নিয়ামত বেগ্গুন আঁই নবীর আতত। এক্কা বড় গরি কও না। ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আঁর নবী হদে কিয়ামত পর্যন্ত আঁই দুনিয়ারে বন্টন গরিগম, আল্লাহ আমাকে দিতে থাকবে। সুবহানাল্লাহ। দেখা দিস। নুরুন নবী কি দিবো দে দুনিয়ারে? আজিয়ানো কিয়ামত পর্যন্ত রওজা মুবারকত্তুন দনত থাইবো দে রহমত। ইয়া রাসূলুল্লাহ, এক্কান কিছু দেখাও না। আঁর নবী হদে দেখাইলে আতি যাইবার সুযোগ নাই, ইবা রহমতর নবী, ইমামুল আম্বিয়া। তোঁয়াত্তে কি লাগের ইয়ান বড় ন, ইয়ান কি? হদে খেজুর বাগান। কি বাগান? খেজুর বাগান। হদে এডে গলো গই। কাফের ইবারে হদে, তুমি এডে গলো গই। তুই এডে গলে কি গো? হদে যে খাজুর গাছ তোঁয়াত্তে ভালা লাগে, ইবারে হইবা দে নুরুন নবী তোঁয়ারে ডাকের। এক্কান বড় গরি কও না। যে খাজুর গাছ তোঁয়াত্তে কি লাগে? ইবারে হইবা দে তোঁয়ারে নুরুন নবী। ইবা হদে এন কেন হতা? গাছ কেন আইবো? গাছ কেন আইবো? তুই বো রসের তলায় গিয়ে। এব্বে ভিতরে গলে গিয়ে গই। হদে হইবারে হইলে গমর, হদে ইবা লাম্বা মিক্কা আছে। ইবারে হইছে। ওবা নাখাল, ওবা খাজুর গাছ, অনরে নুরুন নবীয়ে ডাকের। হারে হদে? খেজুর গাছরে। আইমান, আইসার, খাজুর গাছ লড়ের দে। ইবা হদে আঁরে এনে সামারি ফেলাইবো আল্লাহ। ইবা যেভাবে হাঁইতো, একবার ইক্কা হাঁইতো ইয়ে, একবার ফুগে ফসিমে, মাশরেক মাগরেব, আইমান আইসার। লড়ের দে ন, গোড়ার দে। এইসব। লড়ের দে ন, গোড়ার দে। ইবা খাজুর গাছরে এইল্লা চাইতে, বাইল ফাতা চোগের মাইত্যে, ফলক মারিবার আগদি, ইবা যাইবার আগদি খাজুর গাছ আঁর নবীর কদমত যাই ফরি গিয়ে। ইবা দুইত্তে দুইত্তে আঁর রসুলর কাছে আইস্যে। খেজুর গাছ দে, সিজদা ফরি খাড়া অই গিয়ে। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। দে খাজুর গাছ আঁর নবীরে কি দের? সালাম দের। ইবা হদে আঁই মানুষ অইয়েরে নবীরে ন চিনলাম দে না। উগ্গা খাজুর গাছ আঁর নবীরে চিনি ফেলাইয়ে। সাদ্দাকতা ইয়া রাসূল। হনো সত্যিকার একজন আল্লার নবী আর 1 সেকেন্ড দেরি ন গরিবো। অনর জবানে কলমাও ফরাই দো, লা ইলাহা। চিন্নে না? হাজুর গাছে চিন্নে না? সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, ফারুক আজম রদিয়াল্লাহু হদ্দে, মওলা আলী শেরে খোদা হদ্দে, হযরত ওমর হদ্দে। হদ্দে আসরর ফর আঁর নবী আঁরারে লইয়েরে মাঝে মাঝে বার অইতো। আসরর নামাজ কালাম ফরি আঁরারে লই হদ্দুর ঘুরিবেল্লাই? হদ্দে ফাআরর সাইডে যাইতে যাইতাম, দেইতে ফাত্তরে নবীরে সালাম দের। উট অলে, ঘোড়া অলে, আঁর নবীরে দেইতে কি, বড় বড় গরি কি দের? হদ্দে হত্তন নবী আঁরার নসিবে দইরগে। দেইতে উট অলে আইয়েরে, ঘোড়া অলে আইয়েরে আঁর নবীর কদমত চুমা দের। সুবহানাল্লাহ। কি দের দে? চুমা দের। হত্তন নসিব। হত্তন নসিব। ইয়া তো এক্কানা ঈদে ফরবে মা বাফরে সালাম গইল্লেও বেদাত হদ্দে। ঈদে ফরবে মা বাফরে, মুরব্বিরে, ওস্তাদরে সালাম গইল্লেও কি হদ্দে? বেদাত। কিরে ওডা বেদাত কা কইয়স? ও তো উই তো ইস দে। এইসব। উই তো ইস দে, বেদাত অই দে। তখন আর আঁরা জ্বালা লোকে দিতে উইতর না চিতর। তো উইতর বাদে মুখার কে আনিতে। এদুয়া ফোয়া যে তোলালি। আর কি কইতে? কেন লর হুতর হুতন। শিরিক যে বড়র গরি কই ফেলালি, উইত অইলে। আচ্ছা, আচ্ছা, বুঝি না, শুনো, ঘরত যাইয়েরে। এই সে আরেকবার না। আন দুর্গত, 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 দুর্গত। আঁর নবী হদ্দে সালাম গরিবে দে না। মা বাফর কদমত চুমা দে। চুমা, চুমা। এই সে কি দিতো কই দে? চুমা দিতো। চুমা দিতো। তো চুমা দিলে হল্লাইবে কি বর ধরার লাই এই চুমা? হল্লাইবে কে ন যাইবো? যাইবো। তুই তোর আকলর উদ্দি কুত্তায় খাই পেশাব করিবে না? শুয়োরে পেশাব করিবে না? রসুলে পাক, এক সাহাবিয়ে হদ্দে, ইয়া রসুলাল্লাহ, আঁত্তে মনে হদ্দে জান্নাতর চৌহডত চুমা দিবেল্লাই। এক সাহাবিয়ে হদ্দে, আঁত্তে মনে হদ্দে জান্নাতর চৌহডত কি দিবেল্লাই। আঁর নবী হদ্দে, যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌহডত চুমা অই যাইবো গই। তো হল্লা আগুন কি বদর লায়া আবি নে? ইয়া হদ্দে হল্লা ইবে জুকাই দে শিরিক। এই যে। আর উগ্গা দে ফেসবুকত চাইর কল্লি টুপি জুব্বা টুব্বা লাগাইয়েরে স্ট্যাটাস দেস দে। অনেক মাজার ভাঙা হয়েছে, এখন আমরা মাইজভান্ডার ভেঙে সেখানে একটা বড় মাদ্রাসা দেব। ফোয়া হাম চালাইত্তারে মতো। হাম্মো তো, হাম্মো। আঁরারে বেদাত হদ্দে, মাজারত বেদাত, ইয়ান বেদাত। 30 ফারা কোরআন শরীফ ঢাকর লাকিয়েরে ফোয়া হাম বানাই দেদ্দে। হরগান তুলি। ইতে বলে আঁরারে বেদাত, বেদাত গরে। জল্লাইত্তে মাইয়াফোয়া ফাইলে আঁর ফোয়ারে কিল্লাই এন গল্লি বিলে কই জিনিস ইবা আতত হাডিয়েরে গুলাইবো দে। ছুরি দিয়েরে ফুতের ফুতাইন। খোদার লানত তোরার উদ্দি। তোরা আঁরারে ফতোয়া দঅ, নড়ো, জেনা গরর। ইয়া নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা, সালামাতুল্লাহ আলাইকা। মা বইন অল উনের না? এসে হন নি? ঈদ গেইয়ে দে বউত দেরি ন অয়, হাঁসাইয়ে। জামাই অলরে জোতা দি ফিডি ফিডি হঅর আদায় গরি কি দে ভাই? মার্কেটত দে দে। ডাইরেক্ট জোতা দি দি, শেষ পর্যায়ে লোড লই ন ফারিয়েরে, ছুরি পর্যন্ত খাই ফেলাই দে। ছুরি পর্যন্ত গলাত চলাই দিয়ে দে। তরে এইল্লে হইলে জল্লাইত্তে মাইয়াফোয়া অল, বউ অল আইন্নো চিন্তা গরিবো বইন ফুত অল। উন আঁই কইয়ুম দে জাহাঙ্গীর হুজুর, আর কেউ কইতো ন। উন আঁই ছাড়া আর কেউ কইতো ন। আর হনো হুজুরে লোড লোড দিতো ন। উন এন বউ আল্লায় তিন লইত দিয়েরে বানাইয়ে দে। ওরিয়ে যুদি ডাক দে, "ও বউ, নামাজ ফরো না?" হদ্দে, "তুঁই আঁরে ন শিকাইয়ো।" আরে বাপ রে বাপ। হইল্লে গরি ওরি সাজিয়েরে আইগেই গই চ। বুলন না কেন? খোদার লানত তোরার উদ্দি। হত্তর আফসোসর বিষয়। বউত জ্বালা, মার্কেটত বেইজ্জত গরেদ্দে আর বরদাশ গরি ন ফারি। জামাইত্তে টিঁয়া আছে না নাই, টাকা আছে না নাই, ভাবের না? চা হন নি? জামাইয়ে লই গেইয়ে গই দে হজ্জদার গরি মাত্র 15,000 অইতে 12,000 টিঁয়া। ইতে ডাইরেক্ট শাড়ি এক্কান চাই ফেলাইয়ে দে 20,000 টিঁয়া। ইতে হদ্দে ফুয়াছা জাহান্নামে যক, আঁরে সামালি ফেলাই। ভুলর ফাল্লা। শেষ ফজ্জায় জোতা দিবার গেইয়ে দে ন জামাইরগে। অনরা মুরব্বি অলে জাইন্তা ন, তোঁয়ারা ডেট গেইয়ে গই দে জিনিস ইবা টানাটানিত নাই। ওই ইতারা জোয়ান অলে হইত ফারিবো দে। লোড লইত ন ফারে দে জামাইরে জোতা দিবার গেদ্দে। কিয়াজর বারে জিনিসর দাম চাই ফেলাদ্দে, জামাই হদ্দে দুই টিঁয়া তোঁয়াত্তে। জোতা দিবার গেদ্দে। ইবা বউ আঁর অইগো, আঁর অইলে অইতো, আঁই জাহাঙ্গীর হুজুরর বউ অইলে অইতো, আঁই জোতা বিয়ারির আতত দি রাখতর ফারে দি আই যাইতাম গই। ওই যে ইতারা আঁসের দে। এইল্লা ঘটনা যুদি আঁত্তু অইতো, আঁই বউ ইবারে জোতা বিয়ারির আতত কি গরাই দিতাম? হইম দে তুই ইতির কাছে আগা বই যে। ঠিক নে? না দইয়ো সে বই লইয়ো। খবরদার। বেগ্গুন বউঅর কথা লই ন নাচিস। বউঅর কথা লই যে চলে ইতারে হদ্দে দইয়ুস। হাদিসত হদ্দে, "আদ-দাইয়ুসু লা ইয়াদখুলুল জান্নাহ", দইয়ুস বেহেস্তত যাইতো ন। যিবা 24 ঘন্টা বউঅর কথা ধরি চলে, ইতে বেহেস্তত যাইতো ন, ইবারে হদ্দে দইয়ুস। হাদিস শরীফত হদ্দে, "আদ-দাইয়ুসু লা ইয়াদখুলুল জান্নাহ", দইয়ুস বেহেস্তত যাইতো ন। একবার ন উইনতাম কইলাম তো। কিছু কিছু দরকারি ন উনিবি কি? ন উনিলে তো ভাত ফাতি ন। বুঝছো? ফজর বাজাই গেলে দূর গিয়া আর ভাতর আশা গরিত ফারিবো না? কইবো, তুই ফজর লারি গেইয়স না, ফুরা নেটওয়ার্ক লারি দিয়স। তুই কেনে ভাতর আশা গরিবি? যাক, মূল কথা বুঝাই দিম। ইয়াল্লাই আঁর নবী কই দিন তো নু ন। রসুলে হদ্দে বিয়া গরিবার সমত আঁর দয়াল নবী, সরকারে কায়নাত নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নুরুন নবী হদ্দে বিবাহ করবে যে চাইরটা জিনিস দেখে। এই যে, বিয়া ন গরস দে খিয়াল গর। হোয়ান? তোরে আত তুলিতে কইদ্দে ন, তুই তো ফেম গরর। তোরে আত তুলিতে কইয়্যে কেনে? খিয়াল গইত্তাম কইদ্দে। ইয়াত্তুন তোর লাইন লই ফেলাইয়্যস। তুই আর বাঁচিবার সুযোগ করে ফালি? ওবা খিয়াল গরিগো। এক্কানা আঁরে কইবার সুযোগ দেছ না। ন মাতিস, এনে চাই থাক। আল্লাহর পিয়ারা মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে বিবাহ গরিবে দে হোয়ান জিনিস চায়? চাইরগানর মইধ্যে 1 লম্বর অইলদে মাইয়াফোয়া দিনদার আছে নি? মাইয়াফোয়া আল্লাহওয়ালা আছে নি? দিনদার। দিনদার উগ্গা মাইয়াফোয়া তোয়াইতো কইয়্যে। 2 নম্বর কি? ইবার বংশওয়ান, মা উয়া ঠিক আছে নি? বুঝছো? হদ্দে মা চা জি চা আঁসা নানি। এই যে কও না? বুড়ো বুড়ি অলর কথা। ইবার বংশ উয়া মজবুত আছে নি? মা উয়া দিনদার আছে নি? ইবার নানি উয়া ঠিক আছিল নি? তইলে দিনদার মাইয়াফোয়া চাইতো কইয়্যে, ইবার মারে চাইতো কইয়্যে, নানিরে চাইতো কইয়্যে। এহন বর্তমান যুগে এই দুনুয়ান দাফন অই গেইয়ে গই। এহন 3 নম্বরত আই গেইয়ে দে, মাল্লুন আছে নি? আঁর জিনিস শুনা দে দেন নি? এক্কানা বিরক্তি মি কেলা দেরি। হা হা, বড় আফসোস। দিনদার, আঁর নবী হদ্দে যে ব্যক্তি উগ্গা দিনদার আল্লাহওয়ালা মাইয়াফোয়া বউ ফাইয়্যে, ইতার ঘর ইয়ান আল্লাহর জান্নাত। ইতার ঘর ইয়ান আল্লাহর জান্নাত। আর তোত্তে জোতা হঅর লই দিবার লাই, শাড়ি লই দিবার লাই জোতা দি বাড়ি হা ফইত্তো ন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর নুরুন নবী যুদ্ধত গেইয়্যে, হঁত্তে আইয়্যে হনো গ্যারান্টি নাই, ইবা 10 দিন অলে আইত ফারে, 1 মাস অলে আইত ফারে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, হনো ঘরত হানা ফিনাও নাই। আরবর জবিন ফাত্তরর দেশ। ইয়ানা স্বর্ণ তেল তুলিয়েরে ফইসা অলা অইয়্যে। হ্যাঁ, তা আরবের মানুষ এত অভাব চইল্যে, সারা বিশ্বত অভাবের কারণে ছড়াই ফরি গিয়ে আরবের মানুষ অল। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আনহারে সাহাবায়ে কেরাম জিজ্ঞেস গইত্তো, "আমা, ও মা উম্মুল মুমিনিন, আঁর রসুল তো যুদ্ধত গেইয়ে গই, 15 দিন অই গেইয়ে গই, ঘরত হানা ফিনা নাই, অনে ফেডত ফাত্তর বাইন্দন। অনে রসুলে পাকর উদ্দি হনো গোস্সা ন আইয়্যে না? আঁরে এডে উয়াইস্যা ফেলাই বেকিলে যুদ্ধত গেল গই, এইল্যা হনো অনত্তে ধারণা ন আইয়্যে?" মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁই মা আয়েশা যুদি আঁর স্বামীর আন্তাজ ন বুঝি দে অয়, আঁই আর হইল্যা স্ত্রী অইলাম? আঁর স্বামীর অভাব, যুদি ইয়ান আঁই বুঝিত ন ফারি দে অয়, আঁর স্বামীর অবস্থা, মনের ভাব ইয়ান যুদি আঁই স্ত্রী বুঝিত ন ফারিলাম, বুঝিত ন ফারি দে অয়, তে আমি কি রকম স্ত্রী হলাম? আমি আমার রসুলের উপর সন্তুষ্ট। আলহামদুলিল্লাহ। হইতে ন হইতে হন মাইয়াফুয়া উগ্গো এক বাড়ি আন্তাজ গোস্ত আনি দিয়ে। এক বাড়ি আন্তাজ। মা আয়েশা সিদ্দিকারে হদ্দে, আঁর রসুল তো যুদ্ধত গেইয়ে, অনে এডে কি হাইতে লাইগ্গন? এগুন উডর গোস্ত, ধরো না ছঅলর গোস্ত, গুন অনল্লা আনি দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কি গইল্লো? গোস্ত গুনরে এই বেলাত গরম গরর, ওই বেলাত গরম গরর, এত তার ফ্রিজ নাই। এসে হন নি? এত ফ্রিজ আছে না? ইয়া তো কোরবান গরর দে আর হনো ঝামেলাও নাই। ন বুঝো, ইতে আগে গরু কিনিবার আগে আগে ফ্রিজ কিনি ফেলাইয়ে। ইতে হদ্দে 1100-1200 টিঁয়া দর গোস্ত হন ফুতে রাখা পাইতাম। বুঝছো? ইতে ইয়াল্লাই, শহরে বাজারে অনরা হইন ন ফারো দে, শুধু কসাই গো ডাইক্কে দে। ইতারে কন্ট্যাক্ট গরি কি, ইতারে এক চালাক গোস্ত, হদ্দে গোস্ত ন দিবি, হদ্দে তোরে ডাকে, তোর লই কন্ট্যাক্ট অইয়ে দে না, তোরে টিঁয়া দি ফেলন। তোরও গোস্তর ভাগ নাই, এক্কানা কুড়ি কাডি ফ্রিজত বাজ গরি দিবি, আঁই বেশি খুশি অইয়ুম। হনো বাগা নাই, হনো দন্তি টন্তি হদ্দে গুন? ভুলর ফাল্লা। না, না। শহরে বাজারে অহরহ। এনে গরু জরাই দূরত ফাইলত। ডিপ ফ্রিজত ফাইলে গই গই। এবেলে গোডা বছর হনো গিয়া গরি দিনু, মিছা হতা হই দিনু। আঁই একদিন একজনর বাসাত আঁরে হানার দঅত দি, ভাতর দঅত। আঁরা এনে সহজে ন যাই, তবুও বন্ধুত্ব লাগে জোর গরি গেই। গোস্ত লাইন দিয়ে দে উনাত্তে, মানে কোরবানি ন হাই দিলে করবো বারর। ইয়ার এক কোরবান আইস্যে দে তো হই দিয়া। কোরবানির দুই হিসাব তইবো দে। আগে, আঁই হই দে ভাই, একবার কোরবানির গোস্ত ঢুকে তোঁয়ার গোস্তগুন করবো বারর। হদুন গত বছর। হদুন আঁরা ওই গিয়া বাড়ি গরি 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 ফ্রিজে তাক তাক গরি রাখি। মেহমান আইলে এক ডাব্বা বার গরি, উনরে গলাইয়েরে আবার এক্কান লাড়ি সাড়ি অদে অদে বাজ দি ফেলি। ইয়ে বুঝাইত ফারগি নে? আহা। হাইলো বইন ফুতর। টাইম অইলে বুঝিত ফারবি সিরিয়াল নম্বর হত। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা গোস্ত দিগি দেগুন হাইবার লাই ন? মা আয়েশা সিদ্দিকা, ওবা মা জননী অল, উনো, মা আয়েশা সিদ্দিকা উনো গাল ন দের, জবানত ন দের, ন হার। অবুক আঁর স্বামী ইমামুল আম্বিয়া রহমতুন নবী যুদ্ধত গেইয়ে গই, স্বামী ছাড়া কেনে হাই ফেলাইয়ুম? মা আয়েশা ন হার, শুধু গরম দিতে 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 এক মাস গেইয়ে গই। হ মাস? আইজো গোস্ত এগুন ফোরা ফোরা অই দে। আঁর রসুল পাক যুদ্ধত্তুন আইস্যে, ঘর মোবারকত ঢুইক্কে, হানার উগ্গুয়া টাইম অইয়্যে, চেহারা সুরত দেহা ন যার, ফ্যাকাশে অই গিয়ে গই। যুদ্ধর ময়দানত সাহাবি অল হানা ন ফার, নূর নবী কেনে হাইবো? শেষ পর্যায়ে আঁর রসুলরে যেত্তে হানা ফিনার বৈঠকত ঘরত দিল, মা আয়েশা সিদ্দিকা ওই গোস্তর ফেঁলা ইবে সামনে আনি দিল, কালা কালা অই গেইয়ে গই। আঁর নবী তাবাসসুম মুচকি হাসি দি হদ্দে, আয়েশা, তুই গোস্ত হডে ফাইলি? হদ্দে উন একজনে দি গেইয়ে। হদ্দে উনর হালা টালা দেখি মনে হদ্দে উন একদিন্না গোস্ত ন। আঁর নবী জানিত ফাইরগে না? এগুনর অবস্থায় দেখিদ্দে উন একদিন্না গোস্ত। ইয়া রাসূলুল্লাহ, এগুন একদিন্না গোস্ত নয়। বউত দিন আগে, আঁরে 15-20 দিন, এক মাস আগে একজনে এই গোস্তর হান্ডা এক্কান দি গেইয়ে দে, ইয়ান আঁই রসুল ছাড়া, স্বামী ছাড়া কেনে গালত দির? ইয়ান আঁই অনর মহব্বতে মহব্বতে চাই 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 রাখি দি দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আরো মহব্বত। ইয়াল্লাই আল্লায় হদ্দে, আয়েশা সিদ্দিকা ইবা জান্নাতর আগর কাতারত থাকিবো। সুবহানাল্লাহ। স্বামীরে বুঝিত ফাইরগে। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর প্রথম স্ত্রী, যিবার ভালোবাসা দেখি, মহব্বত দেখি, রসুলর স্বামীর মহব্বত। যারা হজত গেইয়্যো, উমরাত গেইয়্যো, চোগে দেইক্কো, উগ্গুয়া ফাআর আছে, জবলে নূর। এবা খাড়া ফাআর উয়ো। হয় না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা গাট্টি বাঁধি বার অর। মা খদিজা ধনাঢ্য ব্যক্তি আছিল। স্বামীত্তুন ফাইয়্যে, বাফত্তুন ফাইয়্যে, সম্পত্তি, দুয়া স্বামীত্তুন ফাইয়্যে। অট্টালিকা সম্পদর মালিক আছিল মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। গাট্টি বাঁধি আঁডা শুরু গরি, ইবার তো হত দাস দাসী আছে, হামের মানুষ আছে। অ মা, হডে যাইতে লাইগ্গন দে? হদে আঁর স্বামীর লাই গাট্টি বান্ধি দে। হডে? হদে জবলে নূর। ইবাত রসুলে পাক দিয়ানত বইস্যে, দিদার এলাহি। সুবহানাল্লাহ। আল্লাহর সাথে উনি সাক্ষাৎ করতেছেন, কথাবার্তা চলতেছেন। আলহামদুলিল্লাহ। মা খদিজার বয়স চলের দে 56 বছর। হ বছর? গাট্টি লই যার গই দে, অ মা, অ মা, অ মা, অ মা। যে উঁচা ফাআর ফরি যাইবা গই, ফইল্লে এডে বাঁচো, মরণ ছাড়া হনো গতি নাই। হারা, হারা, অ মা, ইয়ান এক্কানা এক্কানা কুইট্টে দিয়ে, এত তইলে হনো সুযোগ নাই। অ মা, অ মা, অ মা, আঁরারে দঅ, আঁরা উডি লই যাই। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিচ্ছেন, তোমরা নিলে এভাবে খুশি হবে না, আমি স্ত্রী নিলে দয়াল নবী যদি একটা হাসি মারে, মুচকি হাসি, এটা আল্লাহও খুশি হয়ে যাবে। আঁই স্ত্রীর হক ইয়ানো আদায় অই যাইবো গই। জবলে নূর ফাআর ডেইলি দুইবার হঅর দে। হবার? বয়স হদ্দুর? 56। 56 বছরত হানা দুইবার আঁর নবীর হাছে লই যাইয়েরে ফোঁইস্তো হঅর দে। আঁর নবী আঁশি মাইত্তো দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা, আঁর অন্তর দুনিয়া দিলে আঁই এইল্যা খুশি ন অইতাম। আঁর হানা নঅনর ফরে রসুলে পাক যিয়ান আঁশি মাইত্তো। পৃথিবীর জমিনত আল্লায় উগ্গা মহিলারে আল্লাহর আরশে আজিমত্তুন সালাম দিয়ে হঅর দে, ইবা মা খদিজারে। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে আল্লায় আরশত্তুন সালাম দিয়ে হঅর দে। হনে? আল্লায় সালাম দিয়ে দে। স্বামীর খেদমত। ইয়া বাত্তুন ফইজ্জন্ত বাড়ি ন দের দে, জামাইরে। বাত্তুন বাড়ি ন দের দে। কিয়া? হদে আঁর ফোয়া বেয়াগ্গুন গেডি টাইট অই গিয়ে গই, ইতে মারিলে, উয়ারে বাফ, মায়ে ফুতে উয়ারে দিয়ুম দে ইতেরে। বুলর ফাল্লা। ফোয়ার বল দেহাইয়েরে, বউ অলে আর স্বামীরে ইজ্জত ন গরের দে। এইল্যা বউত আছে তো। ওবা মা জননী অল, ফোয়াগুন তোঁয়ার একলা ন, উন দুনুজনর অংশীদার। ঠিক। রক্ত বেচিয়েরে উতে, ফিডর চামড়া জ্বালাইয়েরে ফোয়াগুন মানুষ গরিগিয়ে দে। তুঁই যেন মহব্বত গরি মানুষ গরিগো, বাফরও সমান অধিকার আছে। বড় গরি কও, সুবহানাল্লাহ। সুবহানাল্লাহ। বিরক্তি লাইগ্যে না? না। দরকার না? দরকার না? দরকার। আইয়ন। তইলে ভাই অল, মুরব্বি অল, ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। আহা। সম্রাট মহিউদ্দিন। জবানে গুন আল্লায় যে হইল্যা গরি কবুল গরিগিয়ে। হইল্যা গরি আল্লায় জবানরে কবুল গরিগিয়ে, ভাষা নাই। ইবা হদ্দে আঁর জবানে যিয়ান হইয়ুম ইয়ান দলিল। সুবহানাল্লাহ। আর এক্কানা বড় গরি কও না। সুবহানাল্লাহ। ওয়া বাসরুহুল্লাযী ইয়াবসুরু বিহি। এতক্ষণ তো হুজুরে হাদিস ফরিগিয়ে উগ্গো। মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। যারা আল্লাহর অলির লই মশকারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিগিয়ে। অলি আল্লাহর লই মশকারি গরিগিয়ে, আল্লায় ইতারার লই যুদ্ধ ঘোষণা গরিগিয়ে। তই আল্লায় যার লই যুদ্ধ ঘোষণা গরিগিয়ে, উনার বাঁচিবার হনো সুযোগ আছে না? নাই। উন ন মাতর কা? নাই। উন ডাগদি মাতর দে বে, এক্কানা দূরে গেলে কি গম ন অইতো না? হ্যাঁ, এক্কানা দূরে দারে যও গই নে। ইন্দে আঁরাত্তে মাহফিলত অনরা আওয়াজ শুনাইর দে, এক্কানা ক্ষতি অর দে। এইল্যা ক্ষতি অর দে। কারণ এইল্যা আঁর রসুলে বয়ান দের দে, আবু জাহেলের ছেলে এইল্যা হতা হইয়েরে মশকারি গরিগিয়ে দে। আঁর নবী হঅর দে ইতারা আল্লাহর দুনিয়ার জমিনে গইস্তো ন। ইতার উদ্দি লানাতুল্লাহি আলা শাররিকুম। ইতার উদ্দি খোদার লানত। এই আবু জাহেলে হঅর দে, ফুত তুই কি গরলি? এত ফোয়া থাইকতে তুই কা বদদোয়া লইলি? আঁই রসুলরে ন মানির দে মুহাম্মদরে, আঁর ক্ষমতা যাইবো গই দে। কিন্তু ইবা যে সত্যিকার নবী, ইয়ান আঁত্তে জানা আছে। সুবহানাল্লাহ। আবু জাহেলে বুঝিত ফারগি, ও ফুত, তুই এদুয়া ফোয়ার ভিতরে তুই কা বদদোয়া লই ফেলালি? তোর জীবন তো শেষ। ঠিক এই মাহফিল চলের দে, ফোয়ায়ে বেয়াদবি গরি বদদোয়া গরি গিয়ে দে আঁর নবী এদ্দুর হদ্দে, লানাতুল্লাহি আলা শাররিকুম। তোর উদ্দি খোদার লানত, অথচ তোর লয় আঁই হনো ন মাতিলাম, ন বুলিলাম, তুই কি আঁর মাহফিলত আই ডিস্টার্ব গরলি? আল্লার জবিনে তোরে শেষ গরি দি গোস্ত ন, তোর উদ্দি লানত দুনিয়াত অইবো। শেষ পর্যায়ে সিরিয়া যাদ্দে ব্যবসায়ী অলর উয়ারে, ফোয়াইবি আবু জেহেলর ছেলে। তে এত্তে তো ঘোড়াত গরি, উঁড়ত গরি যাদ্দে, আর তো গাড়ি নেই। এডে আধা মাইজ্জা যেত্তে গিয়ে জাগায় জাগায় মঞ্জিল গরত তো থাকে দেরি। লাতিয়ে। একদিন 14 তারিখে লাতি আছিল, ফাহারর সাইডে বলে মঞ্জিল গরি গিল থাকে। লাতিয়ে ঘুম যাইতে গিয়ে। ফাহারত্তুন বাঘ উগ্গুয়া লামিয়ো ভাই। এত মানুষ আছে ব্যবসায়ী, কিয়রে ন ধইল্লো। হুইবারে? ওই আবু জেহেলর ছেলেরে গেঁডি বেড়াই ধরি, ইতারা ব্যবসায়ী অল হদ্দে বেগ্গুন চোগে আঁরা চাই লই। ফোয়াইবারে গেঁডি ধরি ছেঁচড়াই লইয়েরে ফাহারর সাইডে গিয়ে। লক্ত বেগ্গুন টানি লই, বাঘে আর লক্ত ন খায়, উলি দিয়ে। কারণ গোস্তাহে রসুলর লক্ত পর্যন্ত বাঘে ন খায়। লক্তগুন বলে উলি দি, তারে শেষ গরি দি গিয়ে গই। ইয়াল্লাই নবীর মাহফিল হনোদিন বেয়াদবি ন গরিবা। উডি বই খাইতে ইত্যা ন। এই উদাহরণনান কিয়ল্লা ইবে? আল্লায় বুঝিবার তৌফিক দোক। কাবা শরীফত আবু জেহেলও ঘুরতো, আবু লাহাবও ঘুরতো, এইসব। আল্লারে মাইনতো, এইসব। আবু জেহেলও কাবা শরীফত, আবু লাহাবও ঘুরতো। ইমানদার না? উন্ন মাতর কা? আল্লারে মাইন্যে ইবারে হদ্দে তৌহিদ। আল্লারে মাইন্যে দে ইবারে হদ্দে তৌহিদ। ন মানে দে হারে? রেসালত। নুরুন নবীর রেসালতরে অস্বীকার গরি গিয়ে দে কাফের অই গিয়ে দে। ইয়াল্লা হনো ব্যক্তি নারায়ে তকবির হইয়ে, কিন্তু নারায়ে রেসালত ন হয়। আল্লাহ হদ্দে, "ওয়া মা হুম বিমুমিনিন।" ইতে মুমিন ন। বুঝাইত ফারগি নে? এইসে বড় গরি কও না। আল্লায় বুঝিবার তৌফিক দোক। আমিন। বড় গরি কও। আমিন। আঁরা এক্কানা রসুলর নামে চুমা দিলে শিরিক কন না? ইয়া তো চুমার স্টেশনে গিয়ে গই। যারে পার তারে মারেদ্দে। ভুলর ফাল্লা। আঁর রসুলে হদ্দে হনো উম্মতে যদি ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই নবীর নাম উনিয়েরে কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি, আঁই নবীরে মহব্বত গরি কেউ যদি উগ্গুয়া চোগত কি খাইয়ে? চুমা খাইয়ে। আঁর রসুল হদ্দে মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর কোনোদিন অন্ধ হয়ে মরবে না। আঁধা অইয়েরে ন মরিবো। যে ব্যক্তি আঁর নবীরে মহব্বত গরি কি খাইয়ে? ইয়াল্লাই চোগে কিয়র আঁসু মারিলে, ঘন ঘন, আধা রাইতত টান পাইলে, ও রসুলর নাম ধরি কি খাইবে? লা ইলাহা ইল্লাল্লাহু সাল্লাল্লাহু। চোগর জুতি বাড়ি যাইবো গই। অন্ধ অই ন মরিবে, বেইজ্জত অই ন মরিবে। রসুল পাকরে মহব্বত গরি চুমা খাইলে। আঁর নবী হদ্দে শুধু চুমা খাইলে ন মরিবি দে, মান ফাআলা মিসলু। হনো ব্যক্তি রসুলে পাকরে মহব্বত গরি চোগত চুমা খাই দিলে মানুষ, আঁর নবী হদ্দে কিয়ামতর দিন আনা তালিবুহু, ওই উম্মতগুলোকে আমি খুঁজতে থাকবো। যে উম্মত্তুন চোগত কি খাইতো? এইল্যা উম্মতরে আঁই কিয়ামতর দিন আনা তালিবুহু, খুঁজতে থাকবো। সুফুফিল কিয়ামা। হডে তুয়াইবো দে? কিয়ামতর দিন উম্মত এগুনরে তুয়াইবো দে, যেগুন কি খাইতো চোগত? চুমা দিতো। আঁর নবীয়ে হদ্দে, ইতারার চেয়ারা জ্বলে, চোগদি নূর বারর। আঁর নবীয়ে হদ্দে উম্মত এগুনরে অটোমেটিক চিনা যার। আঁই নবী এইল্যা ধরিয়েরে, ওয়া কাইদুহু ফিল জান্নাত। উনরে ডাইরেক্ট জান্নাতত ফোঁছাই দিয়ুম। চুমা দঅ না? এই যে ন মাতর কা? হনো বেদাত টেদাত না? খবরদার। আইয়ুন। ভাই অল, মুরব্বি অল। আঁর আজিয়া এডে হযরতে হেতাল শাহ রহমতুল্লাহ আলাই ইয়মনি মাথা বুলা ন গরিবো। ইন্দি মাতর দে না। ন, উনিক্কে ন, দূরে দামে উক্কে যাইতো গই। কমিটির ভাই অল যাইয়েরে ন, ইতারা উক্কে যাইতো গই ক ভাই, আবাস ইবা এডে আইযার গই দে, এতক্ষণ ন আইতো। হ্যাঁ, লাদ্দে, কদুয়া মস্কারি গইত্তে গইত্তে ভাই, উডি বই ঝামেলাত ফরি যাইবো গই। হষ্টত ফরি যাইবো, আল্লার তরফত্তুন রসুল পাকর মাহফিলর ইজ্জত ন গইল্লে, তোঁয়াত্তে বেইজ্জত অওয়া ফরিবো। তুই আল্লাহ ইজ্জত গর, ইজ্জত গইল্লে তোলায় তোলায় দাম, সম্মান। হত শিয়ানা মানুষ নাকত মাছি বই ন ফারে, কবরস্থানত গরার দে। বুইজ্জো হন নি? ঠিক নে? তুই আল্লাহ চিনার মতো চিনো। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুত্তুন শিয়ানা আছিল, এলম আছিল, টিঁয়া আছিল, গিয়ান আছিল। ইবার নাম আবু জেহেল। কিন্তু জাহান্নামি। কিন্তু চিনার মতো চিনি ফেলাইয়ে দে নুরুন নবীরে। ধন এগুন নবীর কদমত কোরবান দি ফেলাইয়ে দে। ইবার নাম সিদ্দিক আকবর অই গিয়ে গই। ইবা খলিফাতুর রসুল অই গিয়ে গই। সুবহানাল্লাহ। বা ঠিক নে? আদবওয়ালা মানুষর দাম বেশি। বাআদব খুশনসিব, বেয়াদব বদনসিব। আদব ইয়ান এত জিনিস, বড় ডঁর জিনিস। বড় গরি আঁর রসুলর দরুদ শরীফ ফরো, মদিনার রসুলর লই কানেকশন এই মাহফিলর লই গেল গই, আঁর নবীর নবুয়তর ফোকাস বার অইবো। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ یا رسول اللہ انظر حالنا، یا حبیب اللہ اسمع قالنا، سلام۔ আলহামদুলিল্লাহ। তইলে আইয়ন ভাই অল, মুরব্বি অল, নিয়ামত বড় ডঁর জিনিস, ইজ্জত গইল্লে ইজ্জত বাড়িবো, সম্মান গইল্লে সম্মান বাড়িবো। আঁর রসুল এক বাজারদি যার, হঠাৎ গরি উট উগ্গা ফসন্দ অই গিয়ে গই। হনো আচমকা কদুয়া জিনিস আতিক্কে ফসন্দ অই ন যা না? বাজারদি যাদ্দে উট উগ্গা ফসন্দ অই গিয়ে, কিন্তু ফকেটত এই অনুপাতে টিঁয়া নাই। তুই বারে হদ্দে বা আঁত্তে এই উট্টো ফসন্দ অইয়ে, আঁত্তে তোরা টিঁয়া আছে, আর গুন বাড়িত্তুন আনি দিয়া ফরিবো। তুঁই আঁরে এই উট্টো দিবা না, আঁই ইবার উদ্দি সুয়ার গরি ইক্কে যাইতাম গই? উইবা হদ্দে লই যাও গই। এক্কা বড় গরি হঅ না। উইবা হদ্দে লই যাও গই। আঁর নবীত্তে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তে যা আছিল বেগ্গুন দিয়ে, উটর উদ্দি উড়িয়েরে আঁর নবী গিয়ে গই। আর উগ্গা সদর ইবার ঢাকত আইস্যে। হদ্দে ওডা তোর উট্টো যে ইবারে দি ফেলালি। ইবারে চিনস না? হদ্দে না। বাড়ি হডে হইতে না? হদ্দে না। টিঁয়া ফুরা দিয়ে না? হদ্দে না দে। তুই যে উট্টো দি ফেলালি। ন তো বুঝিলাম। ইবা তো নু আইত্তারে। আহা। ইবা হদ্দে ভাই, আইয়ুং নু আইয়ুং ন বুঝির, আল্লাহ এন এক্কান চেহারা মুবারক ইবারে দিয়ে দে। كأن الشمس تجري في وجهه। দে সূর্যত্তুনও বেশি জ্বলের, নূরর ফোকাস বার অর। তুঁই উটর হতা ন হইয়ো, উট দিবার আগে ইবার চেহারা মুবারক দেখি দে আঁর অন্তর ইয়ান গলি গিয়ে গই। আঁই টিঁয়া টুকরা ধার ন ধারি, আইলে আইয়ুক গই। ইবার চেহারা মুবারক দেখি, ইবার জবানে পাকর ভাষা দেখি, আঁর অন্তর গলি গিয়ে গই। আঁর বিশ্বাস আছে দে, এইল্লা উগ্গা ব্যক্তি হনোদিন কিয়র টিঁয়া মারিয়েরে। হতন বাদে দেহা যার দে আঁর রসুলর সাহাবি উগ্গা হাজির অইয়ে। ওবা, এডেত্তুন উগ্গা ব্যক্তি উট লই গেইল দে, মালিক ইবা হডে? হদ্দে বা আঁই। হদ্দে অনর টাকা উন ফাটাইয়ে। হদ্দে ওডা দেইক্কো নি? ওবা ইবা হন? হদ্দে ইবা অইলদে শেষ জমানার নবী, নবী অলর নবী, ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা অইলদে শেষ জমানার নবী। অ ভাই, হইলাম দে ন না, সাহাবি ইবারে হদ্দে টিঁয়াগুন লাগো, আর দেরি ন গরাইয়ো, এক্কানা আঁরে ধরি ধরি ইবার হাছে লই যো, ইবার জবানে পাকে আঁরে এক্কানা কলমান ফরাই জান্নাতর টিকেটটান ধরাই দিতো হঅ। উচ্চ স্বরে হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شہاں، تیرے شہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس الضحیٰ۔ صلاۃ یا চিন্নে না আশেক অলে? মদিনাওয়ালার দেশত আশেক যখন, মদিনাওয়ালার দেশত, ওরে কলিজাগান মদিনাত। ওরে নাতে রসুল ফইল্লে মরা কলব জিন্দা অইবো দে, হার্ট অ্যাটাক অই ন মরিবে। আঁর নবী খুশি অয় দে নাত ফইল্লে। চাদর মোবারক দি ফেলাই দে হাসান বিন সাবেত রাদিয়াল্লাহু রে। জোরে ফরিবে, গুনা ঝরনত আইবো, ইজ্জত বাড়নত আইবো। বড় গরি ফরো। মদিনাওয়ালা আশেক যখন যায়, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত। আঁরা ছাড়া ন তো, আঁরার ওয়ারিশ নুরুন নবী আছে তো। হাজার গুনাগার অইলো, উম্মত হই ডাক মারিবো দে ইবা নুরুন নবী। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন, বলো রহমতর চাদর যখন, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো কলিজাগান মদিনাত রাখি আইতো চায়, বলো কলিজাগান হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু নাই। খোদার দুনিয়াত আর চাইবার কিছু নাই। হ্যাঁ, কলিজাগান মদিনা চাই, বলো কলিজাগান মদিনা। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ। এদিন মায়া আঁর নবীরে লাগেইয়ে তেল্লাই, বলো এদিন মায়া আঁর নবীরে লাগেইয়ে তেল্লাই, বলো এদিন মায়া চোখ লাগিবো আহমদ চাইবার মতো চাইবার লাই, চোখ লাগিবো আহমদ চাইবার। হায়, কলিজাগান মদিনাত রাখি আইতো চাই, বলো। রাখি আইতো চাই মদিনাওয়ালার দেশত। হায়, মদিনাওয়ালার দেশত। কলিজাগান মদিনাত। সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরো। আমিন। আঁর নুরুন নবী যারে কবুল গরি তকদির ফরিবর্তন অই গিয়ে। আমিন। জান্নাত এডে যাইতো ফইত্তো ন, জান্নাতত্তুন দেইবে। সুবহানাল্লাহ। আশেকের ফিছে ফিছে জান্নাত দুঁরে দে, জান্নাত তুই জান্নাত ফাইবে না? আশেকের ফিছদি জান্নাত দুঁরিবো দে। সুবহানাল্লাহ। ইয়া নবীজি মুস্তফা নবী সাল্লে, ইয়া নবীজি মুস্তফা নবী সাল্লে। শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী সাল্লে, ইয়া নবীজি। সুবহানাল্লাহ। সুন্নির বেশ ধরি, সুন্নির বেশ ধরি হুজুর উগ্গোয় আঁরার লই মস্কারি গরেদ্দে। দইন মিক্কের হুজুর। ফিছদি রেজবি এক্কান লাগাইয়ে, ইবা ফুরা গজবি, আঁত্তু লাদি ইবা লইন গইবো। বুইজ্জো? ঠিক নে? আঁর ভান্ডারির কালাম উগ্গা লই মস্কারি গরেদ্দে। ইবা হইবে, আমি জানলে কি আর করতাম গুনাহ বাবা মওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইবা লইয়েরে টল গরেদ্দে। হদে যে গাইয়ে ইতো কাফের অইয়ে, যে উইন্নে ইতো কাফের অইয়ে। উগ্গা বাতেলর ওয়াবি মলইয়ে কইলে মনে বুইজতো। ইতারা বুইজত ফারেন্নি কইতে ইতাম। উগ্গা বাতেলর ওয়াবি মলইয়ে কইলে, ইয়ারা সুন্নি বেশ ধরি গিয়ে দে ভাই, টুপি টাপি সুন্নির ডিক্কা লাগাইয়ে, রেজবিও লাগাইয়ে, মোটামুটি তো লইঙ্গে। উন হাই যারা গিয়ে কইতো না, উন এনে সুন্নির বেশ ধরি গিয়ে। আরবির উগ্গা লোগাত আছে হুজুর, কুল্লু শাই ইলা আসলিহি। প্রত্যেক জিনিস তার আসলের দিকে ধাবিত অয়। আঁত্তু হদ্দে বংশগত হনো ওয়াবির লেজ আছে ইতেত্তে। আছে। এন আঁরা সুন্নি অলর আইডলের ভিতর বাজত গলে গিয়ে দেরি। এই যে হন নি। ঠিক। আবার ক। ইবা ক কি? দূর নাম ক, গজল ক তুই ওডো। আমি জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি। ঠিক নে? তুই ইবা যুদি কুফুরি অই থাকে, বেগ্গুনরে কাফের বানাই দিয়স। আল্লামা আবুল কাসেম নুরি যে উগ্গা গাইয়ে ইবারে কি কইবে? কান্দাইও না ও ভান্ডারি, বুকে নও আমায়, কান্দাইও না ও ভান্ডারি, বুকে নও আমায়, কিছু চাই না শুধু মাত্র, কিছু চাই না শুধু মাত্র। তইলে তো ইবাও কাফের অইয়ে। তার ফতোয়ায় তো ইবাও কাফের অই গিয়ে গই। ইয়া আল্লামা নুরিও তো গিয়ে। জামিয়ার জয়নুল আবেদিন, মাওলানা জয়নুল আবেদিন স্কলার, ইবা উগ্গা গাইয়ে, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি বাঁচানেওয়ালা, তোমার দয়ার সাগর তুমি মদিনাওয়ালা। হয় না, হয় না? তুই ইবা তো কাফের অইয়ে। তার কথায়, তার ওয়াজে, তইলে ইবা তো আর কুফুরি গরি গিয়ে। ও ভাই, বুঝাইত ফারগি নে? ও বা মলই লইঙ্গে হুজুর। অনরে কইদ্দে। কারণ আঁই ছাড়া আর কুনু কইতো ন, মুখ খুলতো ন তোঁয়ার লাই। কারণ বেগ্গুন তো বাজত গলে গিয়ে, লেবালে সিরাপ, মাল তো শরাব। খাইলে এনা বুঝিত ফারিবি, বউরে মা ডাকর না নানি ডাকর। বুঝছো? আরো কি কদ্দে? সুন্নিরা লাম্বা করে কিয়াম করে। অয় না? রসুলরে থিয়াইয়েরে বেশ গরি সালাম দিদ্দে ইয়ানো লাগাই দিয়ে না? হদে তারফরে গাছতলর ফির, বাঁশতলর ফির। ইয়া আঁরার হেতাল সারে মস্কারি গইল্লো দে। গাছতলর ফিরের নাম, বাঁশতলর ফির, গাছতলর ফির। মস্কারি গরি গিয়ে না? ফাআরর উদ্দির ফির। তইলে গাছতলর ফির ইবা হন, ইবা শাহপরান, ইবা মাজারর ডাগদি এতর গাছ। বুঝছো? শাহজালালর মাজারর উদ্দি ডাগদি কবরস্থানত বড় বড়। শাহেনশাহে সিরকুট, পেশোয়ারত। শাহেনশাহে সিরকুটি রহমতুল্লাহ আলাইহি, তৈয়ব শাহ হুজুরর মাজার, ফাআরর উদ্দি ন? ফাআরর ফির, গাছতলার ফির, বাঁশতলার ফির, হদে বেলে নাম শুরু গরি দে গুনের। হত্ত শতানে বেলে তুই চিন্তা গর। বেশ ধইরগে দে সুন্নির। এই যে ন মাতর কা গুনে? বেশ ধইরগে দে কি? সুন্নির। সুন্নি লেবেলে সিরাপ, ক লেবেলে মাল খাইলে না। বউরে মা ডাকর না কি ডাকর? তইলে চিন্তা গর, অনে উনুই জাহাঙ্গীর হুজুরে ইয়ান হইয়ুম দে না, কালিয়া বাজারে যদি মিডিয়ায় ছারে, এই আঁরে বাঁশ দিবো দে, আঁর আর কুনে? এই যে, হইবো দে আঁরা মুখ ন খুলির, ইতেরে কিয়ে ফাইয়্যে দে। তো ইতেরে কিয়ে ফাইবে? আঁরার লই মস্কারি গরে, ইতের মিক্কা আঁরা চাই থাইকতাম না? ওবা হতা বুঝাইত ফাইজ্জি কি নে? জানলে কি আর করতাম গুনা বাবা মৌলানা, না জানিয়া ভুল করেছি। ইয়ান বলে ডাইরেক্ট কুফুরি, হদে যে গাইয়্যে তো কাফের, যে উইন্যে। তো এহন নুরি সাহেবরে হঅ গই। হইবো তুঁই কেন গইল্লা? কাঁদাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধুমাত্র। তইলে ইবারে হঅ গই কুফুরির ফতোয়া তুই লাগা বেলে। হ্যাঁ বেলে তুই চিন্তা গর। আঁরার জামিয়ার স্কলার আল্লামা জয়নুল আবদিন আল কাদেরী, ইবা হইয়্যে দে না, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি তোমার দয়ার সদকায় মিলে মদিনাওয়ালা। হইয়্যে না? ইবারে লাগা। এবেলে কাফের হঅ গই, তোরা তোরা ল। অইছে। এবেলে গিয়া ইয়ে, আঁরার আল্লামা হাসান রেজা আল কাদেরী, মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার। ইবা হইয়্যে, এহন ইবারেও কুফুরিত লাগা তুই। আরিফে কি হদ্দে, তোর ন মাতিস। হতা বুঝাইত ফারগি নে? ওবা হতা বুঝত আইস্যে না? ইবা এনে সুন্নি দে, সুন্নির বেশ ধইরগে দে। আসলে কি সুন্নি নে? লেজবি এক্কান লাগাইয়্যে। ইবা লেজবি ন, ইবা ফুরা গজব। ইবা ফুরা গজব। এগুন আইজো বউত জনে বুঝি ন ফারে। ওরে, বাতেল অলে, ওয়াবি অলে কমেন্ট গরের দে। হদে ইবা না মিডে মিডে হতা হই সুন্নিরে ছেঁচে। ছেঁচে দে না, আঁরা ছেঁচা দেখি বাঁশ দিয়া শুরু গরিগিয়ুম দে। শেষ পর্যায়ে দে তোরে লাইবো দে ওই ফিছদি, চুম্মা দে দিবারে। অদ বেড়াই ধরিত্তারে মতো। বুঝছো? ঠিক। তোরে ইবা ছাড়া কাম গরিত ফাইত্তো ন, ঠান্ডা গরিত ফাইত্তো ন। ঠিক। হতার হতা উডো। কেন চিনলি না রে মন, আমার গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন? গাউসুল আজম মাইজভান্ডারী মৌলানা। সুবহানাল্লাহ ন হইলে? আল্লাহু আকবার। নারে রাসূল। নারে গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ। আহমদুল্লাহ মাইজভান্ডারী। জিন্দাবাদ। শাহিনে শাহে শ্রীকোট। জিন্দাবাদ। হযরতে হাতাল শাহ ইয়ামানি রহমতুল্লাহি আলাইহি। জিন্দাবাদ। অনরা বিরক্তি লান না? বিরক্তি লান না? আর উগ্গুয়া গাউসুল আজম মাইজভান্ডারীর বিরুদ্ধে হতা হদ্দে। অসিয়ে গাউসুল আজম। যিবারে গাউসুল আজম মাইজভান্ডারী অসিয়ে গাউসুল আজম হইয়্যে। ইবা বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির আব্বাজান দেলা ময়না। এই যে হন, ইবা হন মৌলানা দেলা ময়না আল মাইজভান্ডারী। ইবা উগ্গুয়া কিতাব লেইক্কে বেলায়েতে মুতলাকা। ইবা লইয়েরে মস্কারি গরে দুগ্গো মানুষ আছে। এই যে হন নি? অনরা হনো ভুলন না? বউত বড় অপরাধ। হডে অসিয়ে গাউসুল আজম দেলা ময়না বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির আব্বাজান? উনর জবান দলিল ন না? এগুনরে লই মস্কারি গরেদ্দে কদুয়া, ঠুমকা টাঙ্কা, এসারা মেসারা ফির দাবি গরেদ্দে এইল্লা বউত নাই? বড় গরি কও না। যিবা ফির দাবি গরের, ইবার চেহারাত তো হনো ঢক ঢাক আছে না? ইবার চেহারা ইয়ান তো দেইদ্দে মাইজ ভান্ডার মইষর ফুঁদর দিক্কা লার। তুইও মস্কারি গরর ন উডাইবার ল। বুঝছো? তোর চেহারার লই দেইদ্দে মিলাই দেইরাম দে, দেইদ্দে ফিছদি মইষর ফিছদি কে একেবারে বরাবর। খবরদার! চাই ন জানি ইবা খিয়াল ফইরগে দে না তোরাত্তে। আঁই তো চিন্তা গরি, আঁই বুঝি সালা ডিপ গারর বুলি। বস চিন্তাত আছিলাম। তোরা ফাতলে ফাতলে লড়র চড়র দে ফাল্লা। বাতাসে পাইয়ে না? খবরদার। ও ফুতের ফুতাইন, বাত্তুন অইলে ধরি লই যিয়ে। বইস্যস যেত্তে। আরগুন হজম গরি লাই দিবি যে এরি। আলহামদুলিল্লাহ। শান্তি লার না? নিয়ামত, নিয়ামত। উন যে হাইত্তের গিয়ে, যে লইত্তের গিয়ে, ইতে নুরানি অই গিয়ে গই। জীবন দামি অই গিয়ে গই, ইজ্জতওয়ালা অই গিয়ে গই, সম্মানী অই গিয়ে গই। আইয়ন ভাইয়ন মুরব্বি অল, দয়াল নবী ইবা কেন নবী? মসজিদে নববী শরীফ, মসজিদে নববী শরীফত যিয়ানত এক রাকাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব, ইয়ান মদিনা শরীফর মসজিদ ইয়ান, মসজিদে নববী শরীফত মিম্বরর ডাগদি উগ্গুয়া খেজুর গাছ আছিল, ইবারে হইতো দে উস্তুনে হান্নানা। ইবার উস্তুনে হান্নানা খেজুর গাছ ইবা মরা, ইবার ডাগো ইবাত হেলান দিয়েরে নুরুন নবী খুতবা দিতো। মিম্বরর ডাগদি যিবা খাজুর গাছ আছিল, ইবার লই হেলাইন্না দি দি নুরুন নবী খুতবা দিতো। হঠাৎ গরি সাহাবায়ে কেরামে সিদ্ধান্ত লইয়ে, ইয়া রাসূলুল্লাহ, মসজিদে নববী শরীফত এত মুসল্লি বাড়ি গিয়ে গই, এত মুসল্লি বাড়ি গিয়ে গই, আর জাগা দিত ন ফারির। এহন তো দেইদ্দে মসজিদ ইয়ান ভাঙা ফরিবো, মসজিদ ভাঙিয়েরে বড় গরা ফরিবো, মসজিদরে ফরিবর্তন গরা ফরিবো। ফরিবর্তন গরা ফরিবো যেত্তে হইয়ে, তারফরে সপ্তাত দেখেদ্দে মসজিদে নববীত্তুন হাঁদানির আওয়াজ বার অর, কান্নার আওয়াজ। আঁর নবী সাহাবায়ে কেরামরে হদ্দে, এক্কানা হনে হাঁদে চাঅ না। উগ্গুয়ারে উগ্গুয়ারে চার, একজনরে একজনে চার। দেখতেছেন, দেখেদ্দে কিয়ার হাঁদানি, আলামত দেখা। ইয়া রাসূলুল্লাহ, এডে এইল্লা হাঁদের দে এইল্লা কিয়রে তো চোগে ন দেখির। এহনো কিন্তু হাঁদার আওয়াজ আইয়ের, কও না। আঁর নবী হদ্দে, জগতে ন দেখিলেও আমি রসুল দেখতেছি। إني أرى ما لا ترون وأسمع ما لا تسمعون। দুনিয়ায় যা দেখে না, আমি রসুল তা দেখি। দুনিয়ায় যা শুনে না, আমি রসুল তা শুনি। উচ্চস্বরে বলুন। ইয়া রাসূলুল্লাহ, হনে হাঁদেদ্দে? ইবে মরা খাজুর গাছ ইবে হাঁদেদ্দে। উস্তুনে হান্নানা। নুরুন নবীরে চিন্নে না? হেই যে হন নি? খাজুর গাছ মরা ইবে। আঁর নুরুন নবী ইবারে আত মুবারক দি ধইরগে, ও উস্তুনে হান্নানা, খাজুর গাছ তুই হাঁদর কা? ইয়া রাসূলুল্লাহ, গত সপ্তাত বলাবলি অইয়ে, হতা অইয়ে, মসজিদে নববী শরীফ ভাঙি ফেলাইবো, ইয়ানরে বড় গরিবো। তো মিম্বরও তো ভাঙি ফেলাইবো, তো আঁরে তো আর লাইগতো ন। আঁরে তো আর নয়া জিনিস লাগাইবো দে, এডে ফুরান টুরান আর। তো আঁরে তো নুরুন নবী হেলাইন্না দি দি কি দে? এহন আঁরে তো আর জীবনত নুরুন নবীর শরীর মুবারক লাইগতো ন। এহন আঁর অবস্থা কি অইবো? হাঁদেদ্দে হনে? আঁর নবী হদ্দে, খাজুর গাছ, উস্তুনে হান্নানা, তুই হাঁদর দে কিল্লাই? ইয়া রাসূলুল্লাহ, জানত্তুন অনে রসুলরে বেশি মহব্বত গরি, أنت من أحببت। ভালোবাসো দে না, হদ্দে, আহা, মরা খাজুর গাছ ইবে। অনরে ভালোবাসি, তো আঁরে বদলাই ফেলাইলে আঁই হডে যাইয়ুম? তো আঁর রসুল হদ্দে, হডে যাবি? আঁরে ফেলাই দিবো। হদ্দে, না, ফেলাইতাম ন। ইয়া রাসূলুল্লাহ, তইলে ন ফেলাইলে আঁর এক্কান আরজি আছে। হদ্দে, ইয়ান কি আরজি? অনর আত মুবারক দিয়েরে আঁরে জান্নাতুল বকি শরীফত দফন গরা ফরিবো। মরা হাজুর গেছে, হদ্দে অনর নুরানি হাড্ডি ইয়ান আঁরা হডে? যেডে 10,000-অর উফরে সাহাবি শহীদ অইয়ে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যেডে শহীদ অইয়ে, ইমাম হাসান যেডে শহীদ অইয়ে, হযরত উসমান রাদিয়াল্লাহু যেডে শহীদ অইয়ে, আঁরে এডে কবর দিয়া ফরিবো। আঁর নবী হদ্দে দিলাম। যা খুশি অইয়ন না? হদ্দে না, এইসো। খুশি ন অস? হদ্দে না। কিয়া, আবার কি ফেঁস অইয়ে কি? হদ্দে কিয়ামত অইলে গুনি আল কারিয়াতু, ইজা জুলজিলাতিল আরদু। এডে দুনিয়াদারি বেগ্গুন উলট ফালট অইবো, কিয়ামত অইলে আসমান ছিরি ফরিবো, ফাআর ফর্বত তুলার মতো উড়িবো। এডে জান্নাতুল বকিত্তুন মানুষ বেগ্গুন উডিয়েরে কিয়ামতর মাঠে যাইবো গই, তে আঁই হডে যাইয়ুম? এহন আঁর উফায় কি ইয়ান ক, এইসো। তো আঁর নবী হদ্দে কেন গইত্তাম? হদ্দে এক্কেবারে সাহাবি অলরে সাক্ষী রাখি, ইয়া রাসূলুল্লাহ, ওই হতান হই ফেলন, অনর রসুল যে জান্নাতে থাকবেন, আমাকেও সে জান্নাতে রাখবেন। আল্লাহু আকবার। মরা হাজুর কেন না? নুরুন নবীরে চিন্নে না? ইয়া ডাইরেক্ট রসুলর ঘরত জান্নাতত গেইয়ে গই দে এক্কেবারে। আঁর নবীত্তু বিলাই আছিল। বেশি হন নি? ঘরত বিড়াল। বউত জন বিলাইরে দেইন ন ফারে। খবরদার। আঁর রসুলে হদ্দে বিলাই ঘরত থাকন, হয়েকখান ঝামেলাত্তুন তুঁই মুক্ত থাইবে। এক নম্বর বিলাই ঘরত থাকন, আয় বরকত বাড়ি যাইবো গই। বিলাই ঘরত থাকন, আসর নসর যেগুন গজব আইয়ে এগুন যাইবো গই, বিলাইরে ডরায়। বিলাই চোগে দেখে। এইসো হন নি?